안녕하십니까, 작업자정입니다. 오늘은 굴뚝을 좀 손봤습니다. 저희가 겨울이 되면은 한 9월 중순부터 한 4월 한 5월 초까지 떼는 것 같아요. 그때까지 보면은 영상 한 10도 막 떨어지거든요. 그렇기 때문에 1년에 한 2번 정도, 제가 이거 한 거는 이제 한 내년에 대해서 한번 좀 또 해야 돼요. 왜냐면 4월 달 정도 돼서 또 한번 아마 한 2월 달이나 그 정도 된 것 같아요. 구정 때 정도 한번 하고 지금 해야 되거든요. 왜 그러냐면은 이 아궁이에 불을 떼면은 장작이라든지 이게 나무를 태우면은 자연적으로 이렇게 끓음이 나옵니다. 이게 어떻게 보면은 흙 같은데도 실제로 보면은 수분이 말라가지고 나무에서 나오는 재, 일반 재하고 좀 틀리죠. 이거는 완전히 어떻게 보면은 이뭐 목초액이라 그럴까? 여기 이제 굴뚝으로 올라가는 그런 건데요. 가다가 이제 떨어지죠. 공기 중에 만나면은 이렇게 나옵니다. 양쪽에 아마 흙도 만나겠죠. 아마 여기도 저기 제가 얘기한 것은 옛날에 제가 이제 들어오기 전에 이거 만든 거기 때문에 이거 제가 뭐 1년에 한 2번 정도 이렇게 쑤십니다. 왜냐하면은 굴뚝을 쑤시지 않으면은 연기가 잘 안 빠져나가죠. 안으로 다시 들어온다든지 아니면은 연소가 잘 안 돼요. 그래서 1년에 딱 2번 정도 한다는 거. 지금 이거는 저 이제 시골 생활 하면서 터득한 건데, 장비는 뭐 별거 없습니다. 여기 호미로 이게 해가지고 대나무 껴서 하고, 그 다음에 이제 굴뚝 쑤시는 거, 대나무가 많기 때문에 이렇게 해가지고 하는데, 이게 사실상 보면은 굉장히 제가 이 성분이 좋아요. 어떻게 보면은 완전히 칼슘 덩어리라고 할까? 석회 덩어리입니다. 그렇기 때문에 저희는 이걸 갖다가 밭에 뿌리면은 굉장히 좋더라고요. 이것도 1년에 2번 정도 해야 되기 때문에 시골 사는 게 넉넉지가 않습니다. 늘 보면 손 봐야 되고, 겨울 되면 시작하는 게 이제 아궁이나 보일러 이런 거 해야 되기 때문에 시골 생활을 하시려고 하면은 이런 기본적인 지식 이런 것들도 하지 않을까 생각해서 오늘 또 영상 올려봅니다. 자, 오늘 또 저희도 다음 일 또 해야 되겠습니다. 자, 좋은 하루 되시고 행복하세요. 감사합니다.